ผมดีเจปื้ม ปฏิญญานะครับ วันนี้เราก็มาพบกันอีกแล้วนะครับ กับเพลงซอกระเทยดง Okay. ที่ท่านจะได้ฟังต่อไปนี้นี่คือการแสดง การร้องเพลงของภาคเหนือนะครับ สิ่งที่ท่านได้ยินที่เสียงเหมือนกระเทยนั่นอาจจะไม่ใช่กระเทยนะครับ ท่านใดที่เข้าใจนะครับ เพราะว่าซอกระเทยดง ไปรับชมกันเลย อ้าว สวัสดีครับ มาเด้อ ปี้น้องหมู่เฮาเนาะ ข้าเจ้าอยู่บ้านน่ะ ก๋านงานก็บ่มี ฮับจ้างหยิบสาลี หัวมีก้างิ้ว ใค่ได้ยาวๆ วัดได้ 20 นิ้ว ผ่อเหมือนหน่วยงิ้ว เหมือนหัวมันแก้ว ข้าเจ้าเป๋นซาวเจียงใหม่ แหมบ่เต้าใดก็จะมีผัวแล้ว ตึงวันมีบ่าวมาแอ่ว มาอู้มาแซว จื้อบ่าแก้วหัวหล่อ ฮักเจ้าเต๊อะ ข้าเจ้านี่หมั่นเยียะก๋าน เจ้าจะบกเส้าจาน แป๋งหลัวนึ่งข้าว หลับเดิ็กแล้วเจ้าจะเปิกลุกเจ๊า ก่อนเปิ้นลุกนึ่งข้าวก็มอก 9 โมงเกิ่ง นาลีอี่อี่ แม่ใจ๊เอาข้าวไปสี รอ 20 นาที ก่ำลังม่วนอยู่ แต่ก่อนเขาฮ้องอี่จ่อย อี่จ่อย ตั้งเป๋นแม่ก๊าหอย เขาเลยบ่จ้างฮ้อง ข้าเจ้ามีแฟนซ้ำเป๋นนักฮ้องนาดน้อง ก็ตึงฮักตึงหวง แสบ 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 แสบเข้าไปเถิงส่วง ป้อจาย ป้อจายหลอกลวง ใค่ได้อันหลวงๆ ของเจ้ามันโล่ง กึ๊ดฮอดวันนั้นไปนอนกับบ่าต๋า ไปปกแข้งไปปกขา แก้ผ้าตี้ก๋างโต้ง ผ่อป๋ายมันหดโมงโก้ง เอาหมายจะลุกโล่นก็เสียดายซะหน่อย แต่เน่อ ป้อจายละใค่ได้เป๋นโหล ฝรั่งนิโก โอ้โห มันใหญ่ ขอบคุณเด้อ สวัสดีครับ มาใหม่ สวัสดีครับ มาเด้อ พี่น้องเนาะ จูใครวะ ตามจูใคร สวัสดีครับ ใหม่ ทำไมอ่ะ สวัสดีครับ มาเด้อ พี่น้องเนาะ จะทำไง ทำไง ให้มันเสียงหน่อย ฟังออก ข้าเจ้าอยู่บ้านน่ะ ก๋านงานก็บ่มี ฮับจ้างหยิบสาลี หัวมีก้างิ้ว ใค่ได้ยาวๆ วัดได้ 20 นิ้ว ข้าเจ้าเป๋นซาวเจียงใหม่ แหมบ่เต้าใดก็จะมีผัวแล้ว